ปงน่ะให้สกาวมีปงบ่าวนี่บ่าปงสกาวខ្ញុំតែមិនដែរឃើញปงสกาวដែរហ្នឹងបាទនេះបាទនេះបាទនេះខ្ទង់ចាចិត្ត2ជើង2គីឡូមកខ្លាញ់ដល់បងនោះនេះពងទៀតនេះបាទនេះខ្លាញ់ល្អហ្មងត្រីបាទត្រីទលេសាបយើងហ្នឹងជាកេះទី3គាត់ប្រឡាក់ផងបាទគាត់ធ្វើផ្អកហើយនឹងហូបបាទនឹងធ្វើអ្នកហូបអ្នកយកទៅខ្លោបាទគាត់វាកពស់វាការគាត់ប្រការហើយនឹងអាត្រីនេះធ្វើផ្អកបាទតែគាត់មានឈ្មោះមួយដែរគាត់មួយដែរគាត់តែគាត់រកឈ្មោះមួយហ្នឹងហើយនឹងថៃនេះគឺថៃផ្អកនឹងផ្អកគេវាវាឆ្កូតអញ្ចឹងបងប្អូនហើយនឹងត្រីបាទបងប្អូននេះត្រីមួយកំងបាទទៅខាងបាត់ដបងបាទរឹសមកស្អាតស្អាតគេបងប្អូនហ្នឹងហើយនេះបាទមិនបងប្អូនរឹសទៅបាទត្រីនេះកំងទៅបាត់ដបងបាទបាត់ដបងម៉ាន់ដឡងអើយមើលអត់ឃើញនឹងជិះអត់មើលទេមើលឃើញដែរជិះមកអីបាទនឹងជិះឆ្កោបងប្អូនបាទឆ្កោមួយ1គីឡូ1គីឡូកន្លះបាទយកចាក់ទៅយកសានកាហ្វេហើយនេះកំងទៅខាងបាត់ដបងដែរ5គីឡូធ្វើស្លាផ្សេងបាទនេះត្រីមួយកំងបងប្អូនបាទមួយកំងផ្សេងស ਾਲ មកពេលនោះកាត់ធ្វើបោអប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 បាទមួយកំងធ្វើបោមួយកំងរឹសចឹងមកទីស្អាតហើយដែរអាយប្រលបអាយប្រលបអូនឯងឲ្យប្រលបទៀតប្រលបទៀតអត់បោអបមកឲ្យហ្នឹងហើយហ្នឹងហើយត្រីមួយកំងបាទបាទកំងធ្វើផ្អកផងធ្វើស្លផងហ្នឹងហើយគេធ្វើហើយខ្លះបាទបាទផ្សារផ្លៃមានកផ្លៃបងប្អូនបាទអ្នកធ្វើផ្សេងអ្នកលក់ផ្សេងហ្នឹងហើយបាទនេះគាត់ធ្វើត្រីជូនគ្នានៅខាងបាត់ដបងមកម្ចាស់បាទហើយនៅខាងវាលវែងមកម្ចាស់ហើយនឹងប៉ុយប៉ៃមកម្ចាស់ប៉ៃម្ចាស់បងប្អូនហ្នឹងហើយតែយើងកំងត្រីធ្វើត្រីឲ្យបងប្អូននៅខាងបាត់ដបងមុនក៏ប្រញាប់បាទកាយល្អល្អបងប្អូនហ្នឹងហើយកាយល្អល្អបាទនឹងថៃស្កោបបងប្អូនស្កោបបាទកោអមអានេះចូលចាអានេះហោជាគេមកដល់បាទស្កោតនេះចូលឲ្យគង់ទឹក3គីឡូ2គីឡូ7 2គីឡូ8បាទចឹងហើយបើយកច្រើនគង់ចុះឲ្យទៀតបាទនឹងជូនភ្ញៀវទៅខាងមិនខ្មាច់ភ័យ8ក៏មិនមែនធម្មជាតិទិញ13000បាទមាន3 4ក្បាលដែរបងប្អូនហើយទៅពូបាទពូឲ្យគង់1គីឡូជាងហ្នឹងហើយទៅខាងប៉ោយ8បងយកទៅបងប្អូនលក់តែ23អីទេបងអរល្អបងប្អូនអាចកំងខ្ញុំបានបាទចាំបានទៅពូស្កោអាចកំងខ្ញុំបានកំងខ្ញុំពីល្ងាចឲ្យហើយតែបឹកខ្ញុំនឹងដាក់ឲ្យប្រោយខ្ញុំអត់មានចាំដល់ពេលត្រីអស់ជំរឿបានលក់ឲ្យបងប្អូនទេអត់ទេខ្ញុំតែគេកំងខ្ញុំធ្វើដល់ផ្សារខ្ញុំរឹសព្រៀបព្រៀបស្អាតស្អាតបាទសោះប្រមាណខ្ញុំលក់ដល់ផ្សារហើយល្អល្អខ្ញុំបែរឲ្យភ្ញៀវហ្នឹងហើយបែរឲ្យភ្ញៀវខ្ញុំមិនចេះទៅលក់យកទេចាំខ្លះទេត្រីជូនភ្ញៀវទៅខាងបាត់ដបងបាទឆ្ពិនចកែងហ្នឹងហើយអានឹង15000គាត់យកស្ពិនចកែងសុតបាទខ្ញុំធំល្អបងប្អូនហ្នឹងហើយមួយម្ចាស់ទី1បងប្អូនហ្នឹងហើយកំងទៅខាងអត់តាន់បាននេះផងហ្នឹងហើយរៀបចំវាយកេះជូនភ្ញៀវទៅខាងបាត់ដបងបាទកែងខ្ញុំធំអូនបាទលេខ1បាទកែងលេខ1ហ្នឹងហើយយើងឡាក៏ប្រចាំដើមអាត្រកសិនមកណាថងថាត្រីបឹងទលេសាបងប្អូនត្រីល្អល្អបាទល្អល្អចកែងស្ពិនជាជនឆ្កែងហ្នឹងហើយបាទម្ចាស់ទី1ខាងទៅខាងបាត់ដបងបាទក៏យកទៅឆ្កែងច្រើនដែរ9500គីឡូដែរហើយទៅពូធម្មជាតិបាត់ដបងដាក់ដាក់អូនថាមិនដាក់អីថាស៊ីឡានថាស៊ីមុនដល់ហើយបានថាស៊ីហ្នឹងហើយឡានថាស៊ីបានថាស៊ីទៅនៅជិតផ្ទះគាត់ណ៎បងប្អូនអាចកំងត្រីខ្ញុំបានចាំបានត្រីហូបយ៉ាងបាទអាចកំងខ្ញុំបានហ្នឹងហើយខ្ញុំដាក់ផ្ញើឲ្យដល់ដល់ផ្ទះបាទកែងស្ពិនឆ្កោកបាទកែងស្ពិនឆ្កោកហើយនឹងត្រីពូបាទដបោខ្លះហើយដបោហ្នឹងហើយ
ตัวหน้าเพียนี่ก็เรื่องสะอาดสะอาดเธอปรางกะโลกเซ่สะอาดมาแม่งจับตาเธอพ่อปวดจะเฮียอันนี้จบสั้นอันนี้กระเทือได้กระเพียเธอต้องเอาหนึ่งตัวยังปรางก่อนบอกปรางก่อนผิวขาวหน่อยย้อนละมอมได้หน่อยผมดับกะโหลกโปรใบกระบาดย้อนใส่บ้องเตี้ยย้อนใส่บ้องย้อนใส่ชาเตี้ยบ้านนี่มาพาเรามาจักเลยตักเตะจากทางปัตตบองเราจะเตะบาโกนจะใกล้ยาใบถนอมบ่นอันนั้นมักโลมาได้เลยนี่อันนั้นมากระโลบุญป่วนอันนั้นบุญป่วนบ่นกระโลบุญป่วนมาก็จะจะเตะจังจ้าบ่นนั่นก็มามาจักมาเชิญนะก็จะไทโต้ไทปันบ่านังไทจะใกล้หานังไทประหัตก็จะประหัตก็จะเทประหัตก็บ้านจะจะก็บ้านเลยจะคลอก็บ้านเลยบ่าไทยละอ้อไทยคอละอ้อดิบบ่านี่ก็กระมองมามาแจ้งนะครับอันเราจะได้ได้เราจะได้ได้หมื่นปีแล้วด่าหมื่นปีอย่างไม่หมื่นปีละอ้อไทยังไงมาแจ้งตีเมื่อเพราะกระมองตะข้างไปนี่ปัตตบองบ่าก็ยอดไทยประหัดยอดข้อกับบ้านไทยนั่งรอบ้านไทยเก่าไทยจะใกล้ใกล้ไทยที่ปูนั่นเองมีรำช่างใจพวกเราซาชื่อทุ่มเป็นไงชื่อทุ่มเปิดทุ่มตุกตุกในเทปเต็มเขาอุตเอาเดียวบ้านจากที่เมื่อจับยังไงนั่นจากที่ปีที่ใบเดียวยังไงจากที่ปีบ้านก่อนเดินเธอปอกบ้านเงินปลาเอาเตียงเลยฮะบ้านมวยที่ปีที่ข้างนี่คอยไปบ้านปลาป้อของอ้นไปปลาป้อกับปลายังไงกัดชีวิตเองยังด่าโดยวิทย์เอามือมันยังได้ยังไงตายยังเรื่องหาทมทมเลยกอดด่าใจทมทมอ่ะยังไงบ้านในชีวิตสะอาดยังอ้นบ้านมันชีวิตเต้วิอาจมบ้านของสักเต้วิไอซอยสักบ้านนี่กอดปลาชีป้อบ้านยังกอดปลาบ้านเอาเต้บรรดาดอนน้องกอดไอเยอะตื่นดักจังปลาไอกอลลิงกอดบ้านจังปลาตะไปก็บ้านนังไงตามจำนองจำนองจุดบากอดบ่านังไงถึงจะไกลสุดมูลบ่าก็ยอมมาจ้าบ่าปีมาจ้าจากที่ปีแต่ข้างปล่อยแปดบอกคนได้ก็บรรจุกำลังเตยขยมนังไงไอ้ยังเตยสโลไอ้จะไกลคือสโลไอ้เจือปุ่มปรามกะโลได้ยังก็ยอมไปตรงแดนดักโลบ่านังไงมาจ้าที่ปีบ่าจูนนังนังมาจ้าที่ใบนึกเก้าบ่าตอนเพื่อหายดิเรียบจอมาพระเตยจูนเดือดเพียวตะคางเวียใบมุ้ยเลยคางเวียใบปัตตบองยังได้บ่าโคสัตมาไว้แก่จูนเพียวตะคางปัตตบองมุ้ยเท่านั้นไงจะไทยประคัดบ่าจะไทยใจทมบ้านอะไรของเขาเนี่ยจังบ้านไทยอาจจะมังยังบ้านบ่าอาจจะมังยังบ้านบ่าจะเนี่ยไอ้มาไทยบุกไทยกรองยังไอ้ใบแก่เพียวรอง่ายยังไงไอ้เก่านะตะโบก่อนเป็ดไทยนะตะโบเก่าไอ้ตะโบลอยดิบ่าเป็ดไทยไทยตะโบไทยเก่าบ่าไทยเกมาปะต้อปะต้อไปทะเลมันเทียบของเขาหนึ่งไงบ่าเรียบจอมไว้แก่ชุ่มชื่นหนึ่งไงบ่าโมตีมวยบ่าปัตตบองบ่าเดี๋ยวไทยเก่าไทยไก่บ่าจากที่ปีของเราหนึ่งไงก็มองไทยเก่าบ่าทางปอยแปดทางปอยแปดบ่าเธอมาสายเกมเอาไทยละอ้อนเอาโน่เนี่ยมาคลั่งเนี่ยบ่าเนี่ยคลั่งเราละเงื่อมองบ่าบ่าทางปอยแปดเพราะนั่นไงบ่าไทยตันเข้าทะเลสาบเยอะเอาเมียคลั่งปูปอนเรื่องยังมองเรื่องบ่าบ่าละอ้อนะทักหลังในทักตราละอ้อเนี่ยบ่าแล้วก็กระมังตะข้างปล่อยไปบ้าก็ยกเก่าประมาณในการประเมินประมาณได้บ้านี่บ้าเมียทอมเมียตู้บ้านี่
คลายอยู่โอนเนี่ยบ่าใส่กาลอ้อมาบ่นใส่เก่าตะเลสาบยังยังบ่าใส่ปูบ่าปูเล็กมวยบ่าสำหรับลงโลจิ้งยังไงก็จูนตะข้างปอยไปดึกนี่ยังไงก็ย่อใส่ปูใส่ใส่ข้าก็ย่อท่านนี่บาชเก้าถือโป้จะท่าเทงก็จะปนังไหนก็จะปนังหายให้ปอดที่เปียกปีกเราอ๋อก็จะถือปอดที่เปียกเซนเดียดบ่าแต่ไตรก้อนนี่จะชาได้เก้าเลยมวยบุ้มปลาบมวยก็บาลอยไทยไกลมันติดมือได้หน่อยอันไตรโป้บ่าบ้านนี้ยังไว้แกะตีมวยตะคางปัตตบองในหอยมวยไอ้แกะตีปีตะคางปอยไปว่าทางปอยไปยังไงรวมสกุดบางคนบ่ารวมสกุดเตอร์วิลอ้อตักเนื้อเจ้าวะเตรียมเนื้อตะกะหอมพลวนอย่างบ่าตะกะหอมยังไงสกุดบ้านนี่ก็ยังดักทางบ่ามอยทางปอยแปดออกคนเยอะแต่บ้านช่วยมังใจขมวยหน่อยกอดบ้านใจเก่าใจเก่าต้องมากบ้าเลยขมวยปรามกบ้านใจปูปีกบ้านบ่าใจถมถมด่าเกี้ยกี้ได้มั้งมอยชิบก็ล็อกให้เป๊ะไปไหนยมมวยมั้งใครเป็นมนต์ยมได้รู้ไหมบ่าวยมได้รู้มั้งตียมคลาสเตอร์ทองดักคลาสทองกับบ้านมาเยอะรู้มั้งตีบ้านละออเดี๋ยวบางกระห้องทุนละออบ่มันรู้มั้งโควิดเลยกระห้องทุนไหนมันปัญหาไอ้ตีมาโจตักสามตัวไปพักกระตุยยมมั้งเรียกกระตุยยมมาเจ้าเดียวนี่ยังไงบ่าวๆนะจองบ้านที่เก่าไอ้อายกำบังยังตอนเปิ้ลบ่าวๆตอนไตรนมีนบ่าติดๆพอดได้ตักจักคณะไข่มวยลมตอนดอลบ่านี่รุมยังอ่อนเดี๋ยวแม่รุมมาจิตกับบ้านนี่มีปัญหานี่รุมอัตวินทั้งสัจเวียเอาแน่นสัจอ้อบ่าบ้านนี่ห่มมวยตะคางปอยแปดนะไตรเก่าบ่าไตรเก่าจูงเฮียตะคางปอยแปดนายแกตีปีบ่าแกตีมวยตะบ้านได้เนี่ยแกตีปีบ่าไอ้เก่าบ่าวไอ้เก่าดักบักสาได้ก่อนยังบ่าในปีกบาลเทียนเนาะอันนั้นไอ้ไก่ที่3ไทไตรจะไก่เธอพอบ่าตลาดพออยู่ภิวมาในไก่ที่2นึงให้ผมสัตว์ใส่ภูมิภิวนะขอบคุณให้บ่าวๆได้ช่วยกำบังไทบ่าวบ่าบ่าวดักมาสะอาดสะอาดเอาให้ทีเอาบ่าซอยซองลุยវិញยอมมาវិញบ้านบ่าไส้สาบเลยไปថ្ងៃบ่าวนี่จะไปไก่ภูมิภิวนึงให้นี่แกที่ใบก่อนปละพองบาก็เทิบอ้อพันงหอบบาเพิ่งเนี่ยหอบเนี่ยเยอะตัวหล่อบาก็เบียดพวกเบียกาก่อนตะกาพันงอะไรนี่เทิบอ้อบาแต่ก็ไม่ชวนมวยได้ชวนมวยได้ก็ต้องรอชวนมวยนั่งไงนั่งไทยนี่คือไทยพ่อนั่งไงพ่อคือเบียดแล้วชกยังมาโดนไงนั่งไทยคือเนี่ยคลอนึงไงออกก้นคางไงก็ทางมัดตะบองนึงไงแก่ตีใบนึงไงผมโอนไอ้กับมองที่ทำบ้านนะกับมองอย่างโอนกับมองมาสะอาดอย่างเธอมาสะอาดมาสะอาดอย่างนึงไงกดกับมองปลาอัมเบลเธอปลาอัมเบลไอ้กอดแต่กดจะได้ชายคนไอ้หนึ่งเตี้ยมาอย่างตอนปลาอัมเบลไอ้เต้หายนึงไงไตรก็เธอหอบนึงเธอมาสะอาดมาแต่ตอนเรื่องตักก้อนนั่นคือสะอาดคลอได้ไอ้บ้านนึงไงเมนปีประเภทไตรอ้อหายนึงไตรถึงเนี่ยคลอบาจูนบอกเอาตะคางแกงติบใบตะคางบัตรตะบองบัตรตะบองบอกเอาหน้ามือก็ไทยมาปีกบาเตียงไงไทยโจเล่บอกเอาเลยโป่งเนี่ยไทยสเกลเมียนโป่งโอนนี่บาโป่งสเกลจำตำได้เคยโป่งสเกลได้นะบาเนี่ยบานี่บาในตรงใจจะปีจะปีกะโหลบอกคลั่งดาวบอกด้วยโป่งเตียงเนี่ยบาเนี่ยคลั่งล้อมองไตรบาไทยทะเลสาบเยอะยังบาតែស្កោនេះពីងពងខ្លាញ់នឹងហៀបពោះប្រយបានតែជួនភឿទៅខាងប៉ោយប៉ែតបាទគាត់សំណាងបានតែស្កោមានពងនេះហ្នឹងហើយអត់ហ្នឹងហើយមួយនេះមួយវាអាមួយក៏កំងទៀតបងអើយខ្ញុំចិត្តថប់ម្លាក់មកក្លាក់នេះបងខ្លះមើលអត់យល់ដែរថាខ្ញុំថប់ក្លាក់ក្លាក់បានតែស្ដោតលេសាបបាទស្ដោមួយកំង3ក្បាលមួយស្រា2គីឡូជាងនេះបាទរូបរូបផ្លៅបងអូនទៅមកយកមកថ្មីថ្មីនេះមកពី10តែទៅមកពីតលេមកបាទស្ដោនឹងឲ្យជូនភ្ញៀវហើយយកផ្ដៅខ្ញុំប្រឡាក់ប្រឡាក់ឲ្យភ្ញៀវនៅខាងបាត់ដបងបាទប្រឡាក់ទៅជកៃនឹងឲ្យ
ตามปลาโอนตามซะนะจับบ้านนี้ปลาจูบเหี่ยวข้างบัตรบ้องโอนยังไงปลาใจเธอปอกบ้าป้องนั่นก็เล่าบนส่วนบางคนส่วนตลกเตะตะออมมองตั้งเนี่ยจำตั้งมันเชียวกาเตะตั้งบอลคลังเต้าตรีบาร์เรจัมปลาเอฟเหี่ยวยังไงโอนจงจอบิตาโอนยังไงตรีเอฟเหี่ยวยังไงนั่นคือมองเทย์ล้อจ้าโอนก็มองเทย์เก่าเทย์เดาบาร์เทย์ปนจักรยานทมจ้าอันนั้นคนส่วนโอนปลาดูเหี่ยวโอ้มาสะอาดโอ้ไม่ค่อยอันนี้ก็เยอะอันนี้ก็เยอะสลอบโอ้นป่องยังมากระไรจะไปจะเราปีมันแจ้งนั่งก็เยอะเธอเอาเฟงอันนี้ก็เยอะเธอจะเยอะสลอเฟงมาเอายิงยิงได้แต่คือเรามาสะอาดไอ้ผิวหน่อยตอนนั้นก็เรื่องตักมาจับมาเนี่ยมาเรียบจำมาละจูบเพียงโอ้นไงอะไรเมาปีนดาวได้จำอะไรอะมาขับมือเชิงมาได้ไตรก็อ้อได้ไตรก็อ้อได้เมานี่เก็บดาวก็เรือรวงอ้อยบ่าในเรื่องจังคลาสเซ่ไตรจูนฮิวยังไงท่านนั่งปลาไตรก็อ้อนั่งให้บ้องบ้องน่ะแต่ทำไมบ่เป็นจัดวิดีโอผมไปช่วยสับสไครเบอร์เนี่ยมวยพองบ่ายำไอ้กับเมาไทยยำบ้านจังเพื่อไทยอ้อไทยอ้อผมปลานี่บ่าจังเพื่อไทยสโลไทยสโลยังไงเธอมาสร้างสร้างคลาสเซ่จูนดาวมุกเตะบาเมียเก่าดังบ้านเก่าเก่าบ้านเก่าที่กำบังบ้านไทยบ้านเก่ากำบังบ้านไทยเก่าต้นบุญมะโลกโลจีงเนียนพงไทยปิงพูบ้านังไงบังพ่อไอ้กำบังชาวบ้านชาวบ้านไตรโฮกซาบันเลยไตรทอมชิดบังทะเลสาบยิงบ้านยังเธอปอกบ้านจังเธอปะฮอกกบ้านจังเธอไตรโฮกกบ้านจังกำบังเตจเก่ากบ้านจังกำบังเตจดาวกบ้านจังกำบังเตจไก่กบ้านจังกำบังเตยแก่กำมอมบ้านเมียมะเลแต่ซาบเลยสมดอตมวยดอตไตรครุ่มจมูนไทยปลัวสังเมียนเลยบีอัดเมียนมาได้ปีมกนันเมียนเตะบ่าบ่าอากุลมองพ่อหน่อยส่งพลิกจากจูสับไกรเบิร์มเนี่ยมวยพ่องบ่าไปตัวบิดเอาทำไมบิดไทยตะเลซาตังซาบเลยบ่าอากุลเชิญมองพ่อทำเมียเปลี่ยบ่า